สบายดีกันยามแลงเด้อพ่อแม่พี่น้อง มื้อนี้จิพากันเข้าไปในเมือง เข้าไปในเมืองนี่ก็บ่ได้ตั้งใจเด้ เพราะว่าจิไปซื้อจักรยานให้ลูกชายสุดหล่อ ยิ้มเป้ยๆ สุดหล่อก็ได้ก็ ทั้งที่ว่ามื้อนี้ฝนตก แต่ว่าก็ไปว่าซั่นซะเนาะ เพราะว่าหยัง มื้อเช้านี้ผัวก็พาลูกชายเพิ่นนี่นะเนาะ พาสุดหล่อไปเอาจักรยาน จักรยานหั้นก็แม่นจักรยานที่แบบว่าหมู่เพิ่นซื้อให้หั้นแหละว่าซั่นซะเนาะ แล้วทีนี้ก็จอดไว้อยู่ที่จอดรถ แล้วทีนี้มันค่อนข้างจะฝืดเวลาปั่น เวลาปั่นไปเล่นว่าซั่นซะ แล้วอีกอย่างมันก็ค่อนข้างจะน้อยว่าซั่นซะพี่น้อง ก็เลยแบบว่าต้องไปซื้อคันใหม่ นั่งรถมาฮอดประมาณ 15 นาทีนี่แหละ 15-16 นาที สุดหล่อก็หลับแล้ว แต่ว่าในการเดินทางนี่ก็ค่อนข้างแบบว่าสะดวกสบายเด้ ช่วงนี้ก็เป็นช่วงหน้าฮอลิเดย์ อีกอย่างรถก็บ่ค่อยติดว่าซั่นซะเนาะ ตอนออกมาหั้นฝนตก พอเข้าในเมืองแล้วฝนก็เริ่มหยุดตก แต่ว่าในการที่แบบว่าจะไปซื้อของนี่ก็เดินทางประมาณเกือบ 50 นาทีพี่น้อง แต่ว่าในห้างที่แบบว่าจะไปซื้อนี่ก็เนาะ ก็ค่อนข้างแบบว่าสะดวกสบายแล้วก็ใหญ่ว่าซั่นซะเนาะ แล้วห้างมันก็ค่อนข้างจะติดกัน แบบว่าจอดรถบ่อนหนึ่งก็สามารถย่างไปซื้อไปช็อปอยู่อีกบ่อนหนึ่งว่าซั่นซะ มีหลายๆ ห้างติดกันเลยพี่น้องเอ้ย แล้วแต่ว่าจะมีเงินซื้อบ่ จอดรถไว้บ่อนนี้ย่างไปบ่อนนั้น แบบมัน เขาเจ้าเฮ็ดแบบอิหยังเกาะ เขาเจ้าก็ค่อนข้างฉลาดในการตลาดเด้ เพราะว่าหยังเห็นบ่ หนึ่งห้าง สองห้าง สามห้าง หลายขนาดพี่น้อง อยู่แถวบริเวณนี้นะ แม่นห้างเบิดนี่นะ อันนี้ก็เป็นบ่อนที่ว่าข้อยจะมาเนาะ เดกาตลอนนี่นะพี่น้อง ก็เห็นบ่ หลังจากมาฮอดแล้วก็ปลุกลูกชายสุดหล่อพี่น้อง ตื่นมาก็ค่อนข้างแบบร่าเริงเด้ เพราะว่าเพิ่นสิได้จักรยานใหม่ มื้อนี้ก็สิเล่าสู่กันฟังพี่น้อง ตอนแรกก็ว่าตั้งใจสิมาซื้อ แล้วทีนี้เนาะ ซื้อไปแล้วอีกประมาณอีกปีหนึ่ง พวกข้อยจะซื้อคันใหม่ เพราะว่าลูกชายข้อยก็ใหญ่ไปเรื่อยๆ แล้วทีนี้เขาเจ้าก็แนะนำว่าถ้าหากว่าปีหน้าก็จะเปลี่ยน เพราะฉะนั้นแล้วพวกเจ้าบ่ต้องซื้อ เขาเจ้าจะมีบริการให้เช่าพี่น้อง เช่านี่ก็เดือนหนึ่งประมาณ 14 ยูโร ก็คูณเบิ่งเด้อ 14 ยูโรคูณให้ 35 ช่วงนี้ก็ถ้าหากว่าเงินแบบว่าเงินบาทคงที่ก็ประมาณ 35 แต่ถ้าหากว่ามันขึ้นเนาะ มันขึ้นก็ประมาณ 38 ตอนแรกก็ว่าจะเอาคันสีแดง คิดไปคิดมาเขาเจ้าบอกว่าบ่ บ่ คันสีแดงหั้นเขาเจ้าเอาไว้โชว์พี่น้อง เพราะว่าอยู่ข้างล่างมันบ่มีคันสีแดงว่าซั่นซะ ถ้าหากว่าซื้อสดนี่ก็ประมาณคันหนึ่ง 220 ยูโร แต่ว่าเขาเจ้าบอกว่าถ้าหากว่าปีหน้าพวกเจ้าจะมาเปลี่ยนเอาคันใหม่ พวกเจ้าบ่จำเป็นต้องแบบว่าซื้อ ถ้าซื้อไปแล้วก็เอาไปไว้โรงจอดรถซื่อๆ พี่น้อง เพราะฉะนั้นแล้วก็เลยแบบว่าใช้บริการแบบเช่าเอา เช่าก็เดือนหนึ่ง 14 ยูโรเนาะ ก็ 3 เดือนก็ประมาณ 40 กว่าว่าซั่นซะเนาะ ถ้าหากว่าคิดบ่ผิด ประมาณนั้นว่าซั่นซะเนาะ เพราะว่าปีหน้าก็ลูกชายก็จะใหญ่ขึ้นหั้นนะ เขาเจ้าบอกว่าถ้าซื้อไปแล้วก็เอาไปจอดไว้อยู่แบบโรงจอดรถซื่อๆ ถ้าหากว่าถ้าบ่ขายเป็นแบบว่าจักรยานมือสอง พวกเจ้าก็ถ้าหากว่าบ่อยากขาย ถ้าหากว่าบ่อยากยุ่งยาก เพราะว่าอีกปี 2 ปีก็ต้องเปลี่ยนว่าซั่นซะเนาะ เพราะว่าความใหญ่ของเด็กน้อยมันค่อนข้างจะใหญ่ไวพี่น้อง เฮ็ดไปเฮ็ดมาก็เลยต้องได้เช่าว่าซั่นซะเนาะ ตอนแรกก็ว่าจะเอาคันสีส้ม เฮ็ดไปเฮ็ดมาแล้วคันสีส้มหั้นเขาเจ้าให้ซื้อขาด มันจะมีคันเช่าคันบ่เช่าเด้ แล้วก็มาได้สีนี้ สีนี้ก็เป็นสีที่แบบว่างามเด้พี่น้อง เป็นคันใหม่ๆ เลย เขาเจ้าเอาให้เช่า แล้วแต่ว่าเฮาสิเช่าจักเดือนว่าซั่นซะเนาะ แต่ว่าข้อยนี่ก็จะเช่าแค่ 3 เดือน เพราะว่าหน้าร้อนนี่มันก็จะหมดแล้ว แล้วปีหน้าก็จะเอามาส่งเขาเจ้า แล้วก็จะซื้อคันใหม่ ซื้อคันใหม่ ถ้าหากว่าซื้อไปซื้อไปแล้วลูกใหญ่อีกก็คือสิบ่ได้ซื้อ ก็น่าจะเช่าคือเก่าหั้นแหละพี่น้อง เขาเจ้าก็ถือว่าหัวการค้าดี แล้วก็แนะนำดีเด้ เพราะว่าเด็กน้อยมันค่อนข้างจะใหญ่ไวว่าซั่นซะ